ta mục tiết đó ơn adverb adverb còn mình miên trả ơn đây để nơi bật tỏa bị verb be ủy tỏa thả bộ phá is upstairs chân upstairs thả nạ này bị bảo vi chữ adverb chân adverb để nơi bật tỏa bị verb be có complement này chẳng á bọn mình mà thả nạ này bị bảo vi chữ adverb bà ta chọn lơ bộ phá nó chọn khẳng lơ nó chân complement ở verb be rứa có dân hào thả substitute complement is he inside và inside part of speech bởi vì ai chỉ preposition của bạn và không thì nó chỉ adverb tao vì nâu khẳng khăn ông rứ thì nó ảnh bài tao vì của bạn này. I'll be there in 10 minutes đọc này tí tiết khi nhóm nâng tự đọc tí nụ khi nhóm nâng tự đọc tí nụ đọc này tí tiết chân there there có chỉ bởi phết adverb đại bà dường hẳn adverb of place hay phương cách càng nghĩa complement bản thân bà sân chỉ crowd be verb be cái bị verb be adverb nó giống như là modify modify rồi qualify biết nó cái phải chẳng vậy lấy pram để ai miền tu này thì complement cái verb be rồi cái verb be giống ai pra biết bẩm bình này đáp án nó cứ vì miền present participle adjective mình men ao cái present participle sao tại complement tiệt mê riêng bao nhiêu có miền nó không master thu nó cứ cả pra present participle miền đó từ mà đông mà pay chậm nói vậy nọ nè bà chứ nó không master thu như này không nói vì miền chậm nói đại present participle pra chỉ còn niệm hay cái present participle pra chỉ còn niệm cái hai thà ing adjective hay phụ cái càng nghĩa complement đại hay cái giá sắp đây vì trâu ca complement vì main ban thì verb be thì vì ai verb linking verb same tiết ตามสอมกู้ปัจจัยขนมตีนี้เมรีนบางยังประดาวเตลเลอร์การประปรา verb be บางคนใจ present participle adjective นี่ก็โดยใจ participle adjective นอกน้องจุ่มน้อยเลยประมวยวิปรัฐาคนอันนี้มันนี่วิมีนกูบอกว่า interesting interested ใช่ไหม interesting interested วิมีน boring ให้นั่ง bored วิมีน worrying worriedsurprising surprised ប៉ុន្តែវាមានកន្លឹះរបស់វាសម្រាប់យើងដាក់ ed adjective ឬ ing adjective កន្លឹះរបស់វាគឺជាទូទៅយើងនិយាយជាទូទៅជាទូទៅកាលណា subject something គុណនាមគឺ ing យល់ទេប៉ុន្តែកាលណា subject ជា someone អាគុណនាមហ្នឹងគឺ ed អាហ្នឹងគឺជាទូទៅប៉ុន្តែវាមានលក្ខណៈរបស់វាsomeone ed คลาสนะวิมีน someone ing คลาสอันนั้นตัวตามสภาพจะแสดงดูใช่บางจีการเรียน grammar นี่บางยังกึศสมกสมานให้ยังบอกบองเจ้ามันใจเต๋บวกสมกสมานวิจีอุปสรรคคลาสปัจจัยวิมีนกดลึกบางคนบ้างต่อยิ่งมา example the lesson is boringไอ้คนอันนี้มา ing นี่ยังจะตูเต้ปลายตากูเอาไอ้กูเอาไอ้ปีโปรธาอัตนาบวิ active เมรีนี่กูเอาไอ้ทุ่งวิอันมีในทางเมรีนั่งวิ่งทุ่งเนี่ยเมรีนั่งกูเอาไอ้ทุ่งปัจจัยบางขยมทุ่งเมรีนั่งยังได้ ed I am bored or I feel bored with this lesson จังไงบางคนฉะนั้น something is ing.เมรียนนั่งกูอ่อยทนจังอ่ะกูอ่อยทนนั่ง part of speech ประเภท adjective ให้ทวีการนี้ complement มือเตี๋ย the show was interesting the show was interesting show นั่งอายทักกาสัมได้เดี๋ยวนั่งยังการมีทีสัมได้การสัมได้นั่งกูอ่อยจับอารมณ์จังการสัมได้นั่งเวียทวีเอาเนี่ยตัวสนานั่งจับอารมณ์จังให้บรรยากาศท่า active meaning อัตใดประเภท active กูอ่อยจับอารมณ์ปัจจัยบางอย่างได้ interested วิตอแต่ยังจีเนี่ยเมื่อนึกจับอารมณ์ someone is interested someone is interested ว่า something is interesting the news is pleasing นี่ดำนังนี่กูอ่อยริจเรียปัจจัยบางสักนี่เสร็จหรือก็ยังเนี่ยริจเรียจีมนุษย์ pleased นี่นะบางจังยังอุตหอมันบานชานเตอุตหอจูนปนังจำเรียบสู้มัดเนี่ยศึกษาพิสาวงคล้ายแตงอ้อจิตตีกรุบรับอ่านเอาไว้ได้บองปอนตึงตึงรองจำจีอยู่หมอกหายนุเป็นนิบานเล็กจนจีรูปเรียงหายขยม
รวมสาขาจมูกนั่ง EFK Academy บานโปรโมทจองกรองเรียบเรียงใน grammar จำนวนบูนมาสเตอร์ grammar แต่งบูนมาสเตอร์นู้มีนมาสเตอร์วันโดยมีนขนมได้ระบบขนมการนี้ที่สิบเพื่อกำลังจัดปีรอยตุ่มปัวตุ่มโฮมบีไฟ grammar master one ยังศึกษาลมอัดออมปีเมเรียนจิตรานเมเรียนขนมนู้ยังใจจิตภายในทมๆจำนวนปีภายในภายในทีมวยยังศึกษาลบอัดอมปีกาปราทันซิสแตงดับปีทันซิสนกนองปีสองแคลการศึกษาอมปีทันซิสนี้ยังประดอลจูนตังปีรูปม้วนปีกาปราประในกาในมวยในมวยเมียนอุติหอจราอ้นเมียนลมหัดพ้องพร้อมแตงเบาปลายสมรู้เชียปีสาขไม้สรุลยลนังเมียนกาเตียงตอดจมลาอ้ยในลมหัดบอกบอมโอนภายในขังจงเมเรียนตีปีหรือภายในตีปียังอุตึศึกษาอมปีกาปราประระบักกัดระบักกัมอักทิวนังพาซีวอยระบักกัดระบักกัมนี้คือมีนแตงกมรดปฐมกมรดมัดชุ่มนังกมรดอดดำการศึกษาคือมีนกาปุญญลบอปลายชีพิสาขมายนังมีนลมหัดอนุวัตสิเพอร์แกรมเมอร์มาสเตอร์ทูแกรมเมอร์มาสเตอร์ทูประชุมตัดดอยเมเรียนสำคัญจำนวนประมาณใบเมเรียนขนมปรมใบเมรีนุยังหาวตาพาร์สอสปิกพาร์สปิกใบยังเรียนขังกราวเต้าจมนายเปลอย่างเต็กบูนชอมีปัจจัยประจุนขนมแกรมเมอร์มาสเตอร์วันนี้ยังศึกษาลมอัดอมปีกาปราเนียมกาปราปรากุนเนียมกาปราปราสับเนียมกาปราปราเกเรียซับกาปราปรากุนเกเรียกาปราปราทเนะหรือก็ preposition กาปราปราชนอบ conjunction หนึ่งกาปราปรา interjectionประบายเมรินี้ยังอุตส่าห์สำหรับซีเพอร์แกรมเมอร์มาสเตอร์ทูได้เรียนกุมระเจ็ดบุญรอยตุ่มปัวการศึกษาอัมพีพาโรสปิกนี้จะแบ่งดวงในปีสองแคลไว้ได้เริ่มแต่ปีสายเตียนนู้คือแกรมเมอร์มาสเตอร์สตรีแกรมเมอร์มาสเตอร์สตรีนี้ประชุมตัดดอยเมรินสถิตขนมกุมระแอดวานซ์แกรมเมอร์คือกุมระขั้วแตงประบายเมรินสำคัญนกน้องสิเพลนี้ยังศึกษาลมอัดอมปีกาปราปราดเรกและอินเดเรกสปิกกระทำตัวนั่งกระทำเหมือนตัวยังศึกษาลมอัดอมปีประเภทเคลียนั่งตัวนิตีระบอกเคลียนกน้องปีสองเคลียยังศึกษาอมปีประเภทใน sentences ยังศึกษาเมรีนดอปิเซคือ clauses ยังศึกษาอมปี conditionals กรุ๊ปประเภทยังศึกษาอมปีและคณะกริยาได้หาถาม moodยังศึกษาอมปีฉบับกบุญได้ปราประในตามจมนองเชิงกระแสหนึ่งเมรียนจงกร้อยยังศึกษาอมปีกาปราประอาร์ติโคลส์ประบายเมรียนนี้คือชีเมรียนพิเศษได้เมียนนกนองแกรมเมอร์มาสเตอร์สตรีได้ชีกุมรัดแกรมเมอร์กุมรัดแอดวานซ์มาสเตอร์จงกร้อยตายมันเหม็นชีมาสเตอร์ออนนูเต้คือแกรมเมอร์มาสเตอร์โฟร์แกรมเมอร์มาสเตอร์โฟร์นี้คือจีการประมูลจองครองในเมเรียนปีเซจำนวนบูนเมเรียนนกน้องแกรมเมอร์มาสเตอร์โฟร์ยังปลอดจูในเมเรียนอัมพีสันทันแพทเทิร์นคือประเภทในระบากุมรูต่างอ่ะเมเรียนทมตีปียังปลอดจูในสำนองระบาดอลต์เชียงปีโรยสำนองระบาหนึ่งอุตหอโปรมแตงมีนลมหันอนุวัตนกนองนุพองเอาไว้ได้ปีเซนุคือยังประดอจูนสมดุลโวหาเคลียได้มีในมันทอมดาฮาวทาอีเดียมส์มันตายปะเนาะยังขยมประดอจูนในเฟรชซอลเวอร์จีจราอ้นได้มีนอุติฮอโปรมแตงมีนลมหันอนุวัตติดพองแกรมเมอร์มาสเตอร์ฟอร์นี้คือจีการโปรโบสตรัคเชอร์แตงใบมาสเตอร์ขังดามหมอกดะนกนองแกรมเมอร์มาสเตอร์